హాయ్ అండి అందరూ ఎలా ఉన్నారు? మేమైతే చాలా బాగున్నాము. పిల్లలకి కోల్డ్ కాఫ్ వచ్చినప్పుడు అందరూ డాక్టర్ దగ్గరికి పోతుంటారు. నాకు తెలిసిన ఒక హోమ్ రెమెడీ మీతో షేర్ చేసుకుంటానండి. అది ఏమో చూసేయండి. ఒక బౌల్లో కానీ ఒక పాత్రని స్టవ్ మీద పెట్టి అందులో మస్టర్డ్ ఆయిల్ వేసి కొంచెం 2 టేబుల్ స్పూన్ అందులో వాము ఒక 4-5 వెల్లుల్లి రెబ్బలు వేసి కొంచెం వేగనిచ్చి దాన్ని తీసి చల్లార్చి సోదించుకొని పిల్లలకి అరికాళ్ళకి బేబీస్కి అరికాళ్ళకి అరచేతులకి అంతా బాగా మసాజ్ చేయండి. కాళ్ళకి తిరగా చెస్ట్ పైన అంతా మసాజ్ చేయొచ్చు పిల్లలకి. అలాగే వేపు వెనక అంతా బాగా మసాజ్ చేయొచ్చు. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియోకి ఇంతే. బాయ్.